國際新聞，咱來關心以色列7月初三對約旦河西岸城市發動20年來上大的攻擊，造成巴勒斯坦上無有八个人死亡。巴勒斯坦這馬已經宣布欲暫停向以色列來往。以色列幾落百位士兵佇咧約旦河西岸城市哲寧，抑閣附近一个難民營的街仔路發動聖戰，天頂抑閣有無人機。哲寧市上大難民營內面，由巴勒斯坦一个武裝派系組成的哲寧敢死隊也進行反擊。 كله ضرب وقصف يعني كأن احنا بحرب عالمية ثالثة أخرى مش الأولى الثالثة أخرى。巴勒斯坦希望國際社會提供緊急保護，制裁以色列，並且譴責這種恐怖主義侵略。 وقف جميع الاتصالات واللقاءات مع الجانب الإسرائيلي، الاستمرار في وقف التنسيق الأمني في ظل عدم الالتزام الإسرائيلي بتفاهمات العقبة وشرم الشيخ. تعلن القيادة أن هذه التفاهمات لم يعد لها جدوى ولم تعد قائمة。佇過去一年，以色列軍方定定突擊包括哲寧在內西岸城市，巴勒斯坦人也對以色列人發動致命攻擊。以色列屯墾者也定佇巴勒斯坦村莊有暴力行為。 בחודשים האחרונים ג'נין הפכה לעיר מקלט הטרור. כוחותינו נכנסו לג'נין, לקני המחבלים. הם מחסלים מחבלים, הם עוצרים מבוקשים, הם הורסים מפקדות. אנחנו נמשיך בפעולה הזאת ככל הנדרש. 一直到頂個月2日，佇咧哲寧附近拍死三位武裝分子進前，以色列軍方自2006年以來，就毋捌佇咧西岸用無人機攻擊。軍方發言人講，暴力規模愈來愈大，地面部隊增加，代表可能會繼續用這種戰術。美國華府佮阿拉伯世界攏注意著，哲寧的難民營是最近西岸暴力升級的核心。以巴雙方停了欲到10年的政治協商，到這馬攏無進展。公視新聞吳文玲編譯。